ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు రాయలసీమ అమ్మాయి. ఈరోజు నేను డిమార్ట్లో నాకు ఇష్టమైన ఒక ప్రోడక్ట్ కొనుక్కున్నాను అనమాట. మా హస్బెండ్ నాకు కొనిచ్చారు చాలా రోజుల తర్వాత. సో అదేంటో చూసేయండి, హెయిర్ డ్రైయర్ అనమాట. అందులోనూ పింక్ కలర్ అనమాట. చాలా చాలా బాగుంది. నాకు పింక్ కలర్ మా పాపకి నాకు ఇద్దరికి ఇష్టం అనమాట. సో ఇదైతే కొనుక్కునేసాము. ఇప్పుడు నేను అన్బాక్సింగ్ చేస్తున్నాను. ఇది ఎలా ఉంది ఏంటి అనేది చెప్పిస్తాను. అందుకంటే ముందు ఇది ఇక్కడ చూడండి, 1200 వాట్స్ అనమాట. మోడల్ నంబరు, అలాగే కోల్డ్ హాట్ సెట్టింగ్ అడుగు ఉంది. 400 రూపీసే అనమాట. ఇందులో మనకి చాలా ఫీచర్సే ఉన్నాయి. ఈజీ స్టోరేజ్ ఉంది. అలాగే లార్జ్ ఏరియా ఆఫ్ ఇంటెంట్ ఆఫ్ 20% ఇంక్రీజ్ ఇన్ విండ్ స్పీడ్ ఉంది. కోల్డ్ హాట్ సెట్టింగ్ అండ్ టెంపరేచర్ సెట్టింగ్స్ ఫర్ ఫుల్ కంట్రోల్ అని ఉంది. సో ఇది వాడాక ఎలా ఉంది అనేది చెప్తాను అనమాట. నాకైతే చాలా తక్కువ రీజనబుల్ కాస్ట్కే వచ్చింది. సో చూద్దాం ఎలా ఉంది, వాడాక చెప్తాను. ఇప్పుడైతే అన్బాక్సింగ్ అయితే చేసేస్తాను. చూసారా ఎలా ఉందో? మనకి ఇది వారంటీ కార్డు కూడా ఇచ్చింటున్నాడు. మాన్యువల్ కార్డు. సో నేనైతే ఇంతకుముందు ఎప్పుడు హెయిర్ డ్రైయర్ వాడలేదు. ఫస్ట్ టైం వాడుతున్నాను. సో ఎలా ఉంటుంది ఏమనేది చూద్దాం ఇప్పుడు. అంటే మనం ఎప్పుడైనా ఫంక్షన్స్కి వెళ్ళినప్పుడు కానీ, అర్జెంటుగా ఫంక్షన్కి వెళ్ళాలి అన్నప్పుడు, ఇంకేదైనా షూటింగ్ వీడియో చేసుకోవాలి, హెయిర్ త్వరగా ఆరాలి అనుకున్నప్పుడు మనకి ఇది యూజ్ అవుతుంది. ఇదే అనమాట హెయిర్ డ్రైయరు. చూసారా, నాకు ఇష్టమైన కలర్. అది వైర్ కూడా చాలానే వచ్చింది. సో ఇది అన్బాక్సింగ్ అయితే చూపించేసాను. ఇది వాడినాక ఎలా ఉందనేది నేను రివ్యూ వీడియో చేస్తాను. మీకు కావాలనుకుంటేనే రివ్యూ వీడియో చేస్తాను. ఓకేనా ఫ్రెండ్స్? ఓకే, సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోకండి. ఇలాంటి అన్బాక్సింగ్ వీడియోస్, రివ్యూ వీడియోస్ చాలానే వస్తూ ఉంటాయి. ఓకేనా ఫ్రెండ్స్? థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి, కమెంట్ చేయండి. బాయ్.